ตัวอะไรนี่ ตัวหยัง มันคือแมงอะไรน่ะ แต่เห็นแน่ มันอยู่เทิงน้ำตกนี่จ้า โอ้ สวยขนาด กินหมากเดื่อ เงียบเบิด หมากเดื่อสุก หยุมขึ้นมาเลย หยุมขึ้นมาเบิ่งดู ยังบ่หมด ใส่หยุม นี่เอาขึ้นมาเบิ่งดูหลายปานใดเนาะ สวัสดีจ้า สวัสดีพ่อแม่พี่น้องทุกๆ คนเลยนะจ้า สวัสดีครับ มาหาหอยจ้า ตามที่บอกเมื่อเว้นนี้เลย ว่าสิมาเก็บหอยมาให้ย่า ให้แม่ พ่อน้องเจ้านายจ้ะ มาจ้ะ มาเก็บหอยกัน ปุ๊บอะ ใส่มีมีด พี่น้อง กุ้งหลายขนาดเลย บัดกลางเว้นเราก็บ่เห็นเพิ่นเนาะ นี่ หอย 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 แล่นลิบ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 อยู่ ปาด บักเดื่อหน่วยนี่ คือเป็นตาแซ่บเท่าล่ะ ไปครับ เดี๋ยวข้างบนมันก็มีได้หันในใบไม้นี่ หน้าตาหอยก็จะประมาณนี้ หอยลูก มันอยู่ใต้ต้นไม้ มันอยู่ใต้ต้นไม้ มาเลย ดิ เลือกเอา หน่วยน้อยก็ปล่อยให้มัน หน่วยน้อยก็ปล่อยให้มันใหญ่ๆ กลางคืนสิเห็นเพิ่นง่ายเนาะ กลางเว้นสิบ่ค่อยเห็นเพิ่น มันอยู่น้ำลึกกลางเว้น นี่ คุณเลยเนี่ย แต่ผมว่าคนมันเยอะ จ้ะ นี่ดิ ดิ โอ้ย มีฮอดกุ้ง ดีดเลย ถ้ากลางคืนเพิ่นสิเห็น เพิ่นสิเลียหินบ่ แม่น เพิ่นสิหากินบ่นี่ หากิน กลางคืน ใบไม้ หมากเดื่อ หมากเดื่อสุก หมากเดื่อสุกแล้วอาหาร เสียงน้ำไหล พี่ กินหมากเดื่ออยู่พี่เด็ก ก้อนเลย ลงกุ้ง กุ้งก็ โอ้ย ตาแดงหุนๆ อยู่ กุ้งเด้อนี่ ตาแดงๆ นี่ ถอย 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 จะงามเพิ่น หนอ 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 มาใส่เลย ยิงเลย โอ้โห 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 เอ๊ะ โอ้ย ดำขนาดเลย ดำมืดเลย โอ้ หมู่นี่หลายคัก เป็นจุ่ม เป็นจุ่มอยู่ นี่นะ เห็นบ่เนาะ น้ำเพิ่นเป็นคลื่น นี่ จุ่มเห็นแล้วเพิ่นที่ไหน หน่วยนี่นะ บักใหญ่ โอ้ พี่เด พี่เด เอาแล้ว จุ่มค่ะ เบิ่งกุ้ง โอ้ย กุ้งตาแดงเสลิดอยู่ บัดกลางเว้นก็บ่เห็น กลางเว้นก็บ่มีเพิ่น ส่วนก็บ่ทันขึ้น เพิ่นเร็ว น่ะ เขาเอาวิ่งมาเนาะ นี่ ลงน้ำก็มีทั้งปลา มีทั้งหอย ได้หลายหรือยังของเฮา น่า ได้หลายแล้ว เม็ดเดียว กุ้งตัวนี้แน่ มานะ มีปลาด้วย ไปแล้ว ปลากำลังจะไปแล้ว โอ้ย สวยคัก นั่นน่ะ นั่นน่ะ โอ้ ตัวพุ้น เอางดกุ้งคือมีแต่ตัวใหญ่ๆ โอ้ โอ้ ใหญ่คัก นี่นะ มึงคู่กันเลยสองตัว อุ้ย ตีกันแล้ว ตีกันแล้ว อุ้ย ถอย ถอย พุ้น ตัวพุ้น มีสามตัวแล้ว ตีกันเฉย ไปแล้ว เฮ้ย หอยไปป่าหมดแล้ว มันหนาป่าเลย กิดอยู่ไม่เป็นกิ้งไปเลยบ่ กิ้งไปเลย กล็อกกล็อกกล็อกไปเลย มึงรวยเพิ่นสิยังขนาดเลยยังอยู่เป็นมาขี้หิน มาขี้หิน เอ้ย จังหน่อยก็ได้หลายย้อนขี้หินเลยล่ะ จับมั่วเลยนี่ดิ ล้างมือให้มันแม่นนะครับ มันจะแม่น แม่นหนา ใช่ นี่ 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 อันนี้เนาะ เอาบ่แม่นคือกัน นี่ นี่ ลองหน่อย น้ำเพิ่นอยากซัดแฮงเนาะ นี่ แอบลายตานิดหน่อย น้ำเป็นไหลเพราะมันเป็นคลื่น น้องเจ้านายก็อยากเก็บพ่อแม่น้องเจ้านายเด้ จ้า หอยของเรา เพิ่นกำลังเรียงรายขึ้นเลย น้องเจ้านายหลายแน่คะค่ะ หลายอยู่บ่ พอได้อยู่ แยกกันหา สวยคะ นี่ น่ะ สวยบ่ ขนาดกลางคืนเด้อจ้ะนี่ เงินใบไม้จ้ะ หน่อยหอย กินบักเดือ เงี่ยมเบิด บักเดือสุก หยุมขึ้นมาเลย หยุมขึ้นมาเบิ่งดู ยังบ่หมด ใช่หยุม นี่เอาขึ้นมาเบิ่งดูหลายปานใดเนาะ จุ่มเดียว ตำยุ่งเลยจุ่มนี้ เลือกเอาจ้ะ มีหน่อยน้อยนี่ หรือว่ามีแต่หน่วยใหญ่ หนูมี เอาใส่ไปเลยจ้า เอาได้ทุกหน่วย โอ้ย ได้หลายเลยเด้อ น้ำแหม ความสวยงาม กลางวันเนาะ สวยงามคัก ก็บ่ได้พามา กลางเว็นเพิ่นสิบ่เห็นหอยเด้อจ้ะ เพิ่นสิหายาก อันนี้มาแป๊บเดียวเบิ่งนี่ กลางคืนประมาณนี้เลย ไต่อยู่ ป๊าด น้ำพุ่งๆอยู่ นี่เพื่อนเอาที่ไหนมาเก็บตรงนี้กันเด้อ นี่ สีน้ำตีนน้ำตรงนั้น เอามือจุ่มลงไปแล้วเป็นน้ำเป็นคลื่นเนาะ ดูสิ ลายตา ยืมมือแป้วเลย พอได้ไปฝากแม่ ทางลงมาหาหอยเฮา มีเห็ดน้ำหมากด้วย มีเห็ดเผิ่งนำบ่ แม่นบ่จ๊ะนี่ แม่นเห็ดเผิ่งแน่ นี่ ดอกแบบนี้ นี่ ข้างใต้เพิ่นก็เป็นเห็ดเผิ่งอยู่เด้อจ้ะ แม่นหนา แต่เพิ่น อันคือดอกน้อยๆบ่แม่นบ่ครับ แม่น แต่ว่าเพิ่นคือเห็ดเผิ่งหยัง นี่ ดอกน้อยขนาดเจ็ดเหรอ ข้างหลังเพิ่นเป็นแบบนี้จ้ะ นี่ เม้นบอกแม่น้องเจ้านายหน่อยเด้อว่ากินได้แน่ นี่ แม่น้องเจ้านายว่ามันคือเห็ดเผิ่ง แต่บ่รู้ว่ามันคือเผิ่งหยัง ดอกเพิ่น ดอกน้อย จักคือกัน นี่จ้ะ ไปจ้ะ ไปเก็บหอยต่อ อันนี้ทางผ่านซื่อๆเด้อ แม่น้องเจ้านายสะออนกุ้ง บัดกลางเว็น คือบ่มีแบบนี้ พุ่นเนาะ พุ่นเนาะ โอ้ ตาแดงสะลูดอยู่ ตาแดงๆของกุ้งเด้อจ้ะ เราต้องมาสอนกุ้งแล้วมั้ง บัดนี้ พอปลาก็พอปลา กุ้งก็พอกุ้งนี่แล้ว นะ สะออน ปิ้ว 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 ไปแล้ว นี่ กอดใบไม้อยู่เมื่อกี้นี่ เอา ใบไม้ออกแล้วมีเลย มันตัวอะไรเนี่ย ตัวหยัง มันคือแมงอะไรเนี่ย แมงระงำเต็มเลย แมงเมี่ยว มันคือแมงอีเมี่ยว แม่ อ๋อ แมงอีเมี่ยวเป็นกองทัพเลย ไหนส่องไฟให้แน่ มันแมงอีเมี่ยวเด้อจ้ะนี่ ดำๆ นี่ เต็มเลย โอ้ เอา คือมาอยู่เป็นกองทัพแบบนี้ อย่าเพิ่ง เอาหอยตีตัว นี่หอย โอ้ นี่งาม นี่ เลี้ยว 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 นี่ เอ้า หอยโลน หน่วยใหญ่ขนาดเลย ดู ดูบ่ ค่อยๆ จับ ค่อยๆ จับ มันสิเป็นคลื่นเด้ มันกิ้ง มันกิ้ง ไปดู สามหน่วย สี่หน่วย จุ่มดิ หน่วยใหญ่ขนาดเนาะ แม่น นี่เปิดใบไม้ใบนี้เบิ่ง โอ้ น้องปลา นี่ เปิดใบไม้ใบนี้เบิ่งเลยว่ามีไหม บ่มีนะจ้า มาเบิ่งผลงานของเรากันเลยดีกว่า ว่าได้หน่อยได้หลายส่ำใดนะจ้า ไป ผลงานของเราเห็นแล้วพ่อน้องเจ้านาย เห็น เห็น นี่ หลายเด้อจ้ะนี่ มื้ออื่นเช้าสิเอาไปฝากปู่ฝากย่าน้องเจ้านายจ้ะ สิพาเพิ่นไปเล่นน้ำปู่น้ำย่าเพิ่นพร้อมมื้ออื่น พอน้องเจ้านายหยุดงานแล้วสิพาเพิ่นไปจ้ะ นี่ดิ หลายคัก พามาเก็บหอยโหล่เนาะจ้ะ คลิปนี้กะ เอานะจ้า คลิปนี้กะฝากกดไลค์ กดแชร์ กดติดตามเป็นกำลังใจให้แม่น้องเจ้านายหน่อยเด้อจ้า แล้วพบกันใหม่คลิปหน้า สำหรับคลิปนี้ สวัสดีจ้า สวัสดีครับ